కేదార్నాథ్ ఎంట్రన్స్ అనమాట. ఇక్కడ నుంచే స్టార్ట్ అవుతున్నా. ఎంతో సిచ్యువేషన్ మొత్తం గరం. అది వచ్చేసి కొత్త దారి, ఇదైతే పాత దారి. కొంచెం ముందర దీనికి కూడా ఒక వంతెన ఉంటుంది. వంతెన కూలిపోయింది కాబట్టి దాదాపు 2-3 కిలోమీటర్లు ఎక్స్ట్రా దారి అనమాట ఇది. అక్కడ కనిపిస్తుంది కదా వంతెన, అది పాత దారి. అయితే పాత దారి గుండానే పోతున్నా, కొత్త దారి గుండా అయితే పోతలే. అనవసరంగా 2 కిలోమీటర్లు ఎక్స్ట్రా పడుద్ది, ఎందుకు అవసరం. ఇది వచ్చేసి పాత దారి. బేస్ క్యాంప్ వరకు అయితే వచ్చినాం. ఇది వచ్చేసి బేస్ క్యాంప్, ఇక్కడ నుంచి ఇంకా 2 కిలోమీటర్స్ ఫ్లాట్ ఉంటుంది. మనకేం బాధలేదు, ఫ్లాట్ నడుచుకుంటూ వెళ్ళిపోవచ్చు. బిహేవ్ చేస్తున్నాడు అన్ని గుర్రాలు. మొత్తానికి మొత్తం మనుషులు కూడా కనిపించకుండా మంచి వచ్చేసింది. అసలు గుడి అక్కడ ముంగటినే ఉంది, ఏం కనిపిస్తలేదు. అది పరిస్థితి. కేదార్నాథ్ టెంపుల్కి అయితే
12 జ్యోతిర్లింగాల్లో ఒకటైన కేదార జ్యోతిర్లింగంకి అయితే ఈరోజు వచ్చినాం మనం. నా సైకిల్ అయితే కింద గౌరీకొండలో ఉండింది. నేను నడుచుకుంటూ ఇక్కడికి వచ్చేసిన. అన్ని జ్యోతిర్లింగాల దగ్గరికి మ్యాక్సిమం బండ్లు అయితే వెళ్తాయి. ఇక్కడికి మాత్రం నడుచుకుంటూ రావాలి, ఒక 16 కిలోమీటర్లు అదనమాట. ఇదైతే టెంపుల్ నంది. మనకి ఈడ ఎక్కడ చూసినా మొత్తం సాధువులు అయితే కనిపిస్తారు మ్యాక్సిమం. కేదార్నాథ్ మనకైతే స్టోరీ అంతా తెలియదు. మొత్తానికి 4వ జ్యోతిర్లింగంగా కేదార్నాథ్ జ్యోతిర్లింగం అయితే దర్శనం చేసేసుకున్నా. అండ్ ఇప్పుడు ఇక్కడ నుంచి మధ్యప్రదేశ్కి అయితే వెళ్తున్నాం. మధ్యప్రదేశ్లోని ఉజ్జయిన్ మహాకాల్కి. అది కాలభైరవ టెంపుల్ అటు పైన ఉంటుంది. బట్ అది వచ్చేసి పాత దారి. అక్కడైతే పోయినందుకు ఈ కొత్త దారిని అయితే నిర్మించుకోవాలి. ఇది షార్ట్ కట్. వస్తున్నారంతా అయితే వెళ్ళిపోతున్నా. వెళ్ళిపోకుంటే వీడియోలు అయితే తీస్తున్నా, ఎందుకంటే పోయేటప్పుడు నా దగ్గర ఛార్జింగ్ లేదు అనుకోసం కొంచెం వీడియోలు తీసుకుని వెళ్తాను. ఇప్పుడు కూడా ఛార్జింగ్ లేదు, మరి తీస్తున్నా. నిన్నైతే కేదార్నాథ్ కంప్లీట్ చేసుకొని కిందకైతే వస్తున్నా. కిందికి వచ్చే టైంలో మనకి విజయనగరం నుంచి ఒక అన్న అయితే పరిచయం అయ్యాడు, తెలుగన్ననే. వాళ్ళు కూడా ట్రావెలర్స్ నడిపిస్తున్నారంట. వాళ్ళతో పాటు ఒక 100 మందిని తీసుకొని కేదార్నాథ్, బద్రీనాథ్, అమర్నాథ్ యాత్ర అయితే తీసుకొచ్చారు. నైట్ అయితే వాళ్ళ రూమ్లోనే ఉన్నా. అయితే వాళ్ళకి తెలుసా మనకి స్టే ఇచ్చింది అయితే అన్ననే. ఈ అన్న పేరు కూడా రమేష్ అంట. అన్న పేరు వచ్చేసి మధు. అన్ననే ట్రావెలర్స్ అయితే వాళ్ళందరిని అయితే తీసుకొచ్చిండు. ఇట్లా అందరికీ కుకింగ్ అని అన్నీ చేసి పెడుతుంటారు అనమాట తీసుకొచ్చిన వాళ్ళందరికీ.